안녕하세요, 유튜버 고운맘이에요. 오늘은 사과 이유식을 만들어 봤어요. 보고 싶으시다면 구독과 좋아요를 눌러주세요. 오늘 도움 주실 분은 아니야. 하지마. 그래 먹어볼까? 맛있다. 우리 고은이는 건더기가 있는 걸 싫어해요. 그래서 급 다시 걸러내고 있어요. 아주 예민하고 민감한 고은이에요. 건더기가 있으면 싫어요. 먹는 김이 싫거든요. 우리 고은이는요, 지금 외할머니가 먹여주는 이유식을 먹고 있어요. 씻었나요? 부드득 떨죠? 여러분, 저렇게 부드득 떨어도 놀라지 말고 여러분, 씨를 싸는 거예요. 네, 맛있어요?